仝款是因為極端氣候的影響，希臘中部佇舊年落一場真罕見的大水雨，造成真嚴重的災情。毋過這馬5個月已經過去啊，水到今猶未退，這嘛予當地農民損失是真嚴重。嘛因為按呢，頂一日有千外希臘的農民去首都雅典抗議。這原本是杏仁園，毋過這馬煞成做一片的水。蹛佇希臘中部農民萬傑利諾斯，只好顧船仔，看著家己應該收成的杏仁果全部去了了，損失慘重。較懸的樹尾煞成做水鳥的生湠地。佇氣候變遷的影響之下，希臘中部舊年落一場罕見的大雨，河水暴漲，淹過爆發，造成災情。毋過5個月過去啊，這水猶未退。 Η κατάσταση είναι απογοητευτική. Αυτό που βλέπω δεν μπορούσα να το φανταστώ. Όπως δεν μπορούσα να φανταστώ ότι θέλω να, για να πάω να δω το κτήμα μου έπρεπε να μπω σε βάρκα. 希臘中部有數萬英畝的玫瑰田、杏仁樹佮牧場，是希臘主要糧倉之一。毋過水無退，真濟珍貴的農業設備也浸佇水內。因為生活受威脅，引起農民的憤怒，𪜶佮其他歐洲的農民仝款，駛火犁仔包圍雅典的憲法廣場抗議。佇色薩里，農民到目前為止已經收到7.5億歐元，差不多51億台幣的大水補償金。希臘政府表示，7月閣會撥1.2億的歐元，差不多37億台幣。另外，為回應農民的抗議，希臘政府提供電費折扣，閣延長柴油退稅時間。啊，毋過佇經過10年的金融危機了後，目前也無較清楚，希臘政府是毋是猶閣會提供閣較濟補償金。 Αν δεν βρεθούν χρήματα για να αποζημιωθούν αυτοί οι άνθρωποι για 3 χρόνια μέχρι να μπορέσουν να ξαναφτιάξουν τις ζωές τους, θα έχουμε σοβαρό πρόβλημα. 色薩里州長庫雷斯塔承諾會佇4月調抽水機協助排水，另外也會請專家分析，確保原來土地閣適合種作，將受損的樹仔來挽起來，種新的果子樹。公視新聞，省略貝編譯。